দেখলে এক কথাই। কাম করিয়া মরি গেলে দুনিয়ার কিতা আর আইবো নি? পয়সা আটাত রুজি করবো, কাম করিয়া রুজি করা লাগতো না। ইয়া আল্লাহ, মোর কি বারে দেখে। ও সুমি, সুমি, বাস। কিতা রে মনে? কিতা? বড় গো মাইজি, পরে মাতরা। এরে, বিলর তাজা মাছ, বুঝছো নি? ও বেগর ভিতরে আছে। এর মাঝে মুরগির মাংস, গরুর মাংস, এরপরে কিছু মশলাপাতি আছে, ওগুলো খাইও। ধরো। এ বাবা, বাবা, বাবা। দেখলিস না। মনাই, তুই বাজার কেনে করি আনলে? তোরে কতদিন না করছি না তুই ইতা ইতা কিনি আনতে না? মাইনষে কিতা কইবো? আম্মা, ইলা মাতো কেনে? মনাই ভাইয়ে বাজার আনছইন, লইলে কিতা এমন অই যায়? লইলে কিতা অয় এমন? যেখান বুঝো না, ইখান মাতিও না। তার কাছ থাকি ইলা কিলা লইলিমু? মাইনষে হুনলে কিতা কইবো ইখান তেরে? আর তোর বাপের যে গর্দনা রোগে গেছা তেরা, তাইন যদি হুনইন, তে তো চিল্লাইতে চিল্লাইতে দুনিয়া লইলিবা। আম্মা, তুমিও কি সুন্দর কইরা, তোর বাপে দেখলে চিল্লাইবো। আম্মা, আব্বা তাইন নিজেও বাজার করইন না, আর কেউ দিলেও তাইন চিল্লাইতা কেনে, হি? ইয়া আল্লাহ রে গো মাই, আর খানোখা চিল্লাইও না, মায়ের তো বাজার তো বিচার করলে করবা। আগে বেগটা লও, সুমি, আর আতো চিল্লিয়া যার কি। ও মা, পারতা না, কোনো নিচে না তো। আচ্ছা, এই ফার্মু। ও আম্মা, তুমি এখন কথা হুনো। যে চিল্লাইতা, আব্বার কথা কইরা, বা আশেপাশে কেউ দেখলে মাইনষে বাদ কইবো। কেউ তো ইনো না। আর আমরা ঘরো তো বাজার না, আমি কতদিন থাকি বালা বুরা খাইয়ার না, কিচ্ছু অইতো না। আমার আর কিছু চিল্লাই লাগতো না মাই তোমারে। যেন চিল্লাইতা, হেন দেখো আটি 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 হাইরা। ওয়াল্লাহ, আম্মা। হে গু আইছে, কোন হারামজাদা, হ্যাঁ? ওয়াল্লাহ গো। ও ভাই, হে দৌড় মারি গেল গো। আব্বা, কেউ না, ও মনাই ভাই আইছলা, এখন বাজার লইয়া। ও ভাই, দেখি যাই, বাজার, কিতা? ও সোনা ভাই, বাক্কা টেকার বাজার। এই বেটি, এই, কোথায় গিয়া কিতা হকিরে গেছে নি? যে খয়রাত করিয়া খাইতা। অইছে, চিল্লাইও না। একবার দিলাইছে, ও একবারও লইছি, আর দিলে লইতাম নায়। ইটা কিতা মাতো তুলো না? এরে, একবারও কেনে? আমি যার মাল আছে, তারে ফিরত দিয়া আইমু। ইটা আমি খাওরা না। আব্বা, তুমি নিজেও বাজার করো না, আর কেউ কিছু দিলেও তুমি যে লাম্বা লাম্বা মাত মাতো, কি একদম? এরে, হুনো গো, ভাই, ইটা সেট দেখাইয়া লাভ নাই, বুঝছো নি? যার বাজার আমি তারে ফিরত দিয়া আইমু, কইলাম। আচ্ছা রে গো, ফুয়াগুতায় মায়া কইরা দাবি খাটাইয়া দিলাইছে বাজার। না করমু না, কোনদিন দিত নায়। তুমি না করতায় কিতা? আমি নিজে তার বাড়িত যাইমু। কটাই লাগি একমাত্র কটাই, বুঝছো নি? মরি গেলে কুনু আর আইমু নি। আর আমরা খাইতাম কিতা? আমরা রাজকুর বাজার আগে আনিয়া দেও, বাদে তোমার বেটাগিরি তুমি দেখাও। আমি কিতা উপাস আছি নি তোমরারে? না মা, ফুড়ি তোমরা উপাস আছো, বুঝছো নি? এরে হুনো, আমি মাসে চান্দে তো বাজার একবার করি। না, না, খাইয়াও বাঁচি আছি আমরা। অইলে টেকাগুন নানি তোমার নায়। একটা একটা করি গার গয়নাগুন আমি বেচছি। খালি খানির তলে আর ফুড়িগুর পড়ার লাগি। অইছে, অইছে, ফুড়ি তোমার, গয়না তোমার, বাড়ি তোমার, তুমি বেচতায় না তো কিতা করতায়? আমি পরার মাল পরার তো সমঝাইয়া দিয়া। ও কইলাম। মানুষটা আর বদলিত না। আর বদলিত না এই মানুষটা। জীবন মানি তো যন্ত্রণা, বেঁচে থাকতে বোধহয় শেষ হবে না। এই, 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 এই। কিতা রে? কয়া তুমি এই আমারে? কিতা রে মতই? কোথায় যাবো, কোথায় আমারে? হায় রে হায়, গেছলাম সুমির বাড়ি, আজকে কটাইর বাড়ি। হ্যাঁ। যাওয়ার পরে কটাই নিয়ে এক দৌড়ানি দিল আমার, বুঝছো? আচ্ছা, আচ্ছা। ও দৌড়িয়া আইলা। কোন দরকারে গেছলে কছাই? হায় রে হায়, দরকার অইলো গিয়া। হ্যাঁ। সুমিয়ে উঠিয়া কইছে যে উপাস কাপাস করের। ও থুড়া বাজার লইয়া গেছলাম। আচ্ছা। ও ভাই রে, বাজার কুনটাইন চাইরা তো সমঝে আইতাম পারছি না, এর মাঝে মুরগির বলা আইয়া আজি। আর নালে বাজার দৌড়িয়া আইছি অখন বাগিয়া। আচ্ছা, বুঝছি। আচ্ছা, আমারে একটা জিনিস বুঝা যায় তুই। প্রেমও করতে। নাম্বার ওয়ান। উড়াও আইতে। বাজার খরচ নেয়া দেওয়া আইতে পারে। হ্যাঁ? এমন প্রেম করার দরকারটা কিতার এমন আইছে? আরে রে ভাই, তুই কেন বুঝবে কিলা? আমি অইলাম গো প্রেমর কবুতর। বুঝছস নি? আমার কবুতর অইলো কি সুমি আর তাইর কবুতর অইলাম কি আমি। একজনে আরকজনরে মনে প্রাণে, জীবনে মরণে, আধারে নয়নে স্বপনে ভালোবাসি। হ্যাঁ। বুঝছস নি? যখন আমি পেট ভরিয়া ভাত খাই আর আমার প্রেমিকা উঠিয়া কয়, "মনাই, আমি অখনো মাদান গুড় খাইছি না কিচ্ছু।" তখন আমার গুর্দা ফাটি যায়। অখন সময় পয়সা না থাকে, তাইলে মাইনষর পাও আতো ধরিয়া, দোকানদারর পাও আতো ধরিয়া বাকি লইয়া তের বাদে যাই বাজার। আচ্ছা, আচ্ছা মনাই, অউ যেন কইলে তুই বেটায় তোরে দৌড়াই আছে। বেটা কত ভালা মানুষ রে। ওই যে আমার রক্তর দরকার, আমার না, আমার একজন আত্মীয়র রক্তর দরকার। তো বেটা টাইন যাইয়া রক্ত দিব বেটায়। কিতা কইলে রে মতই? তুই যাইরে কটাইর গেছে, কটাইয়ে উঠিয়া কইছে তোরে রক্ত দিতো, হি? হে রে হুন, কটাইয়ে যদি এক ব্যাগ রক্ত দিলে, তাইলে নিজে তোর কাছে 20,000 টেকা দাবি করবো। যে কটাই টেকা ছাড়া এক কাইট আগুয়ায় না, বুঝছস? কিতা কস রে বা মনাই জান পাখি? বেটা একটু লুভি, টেকার প্রতি লুভ বেটার, কিন্তু মানুষ তো ভালা। ওই দেখ, আমি যাইরাম রক্তর লাগি, বেটায় রক্ত দিব, বুঝছস নি? আচ্ছা, আচ্ছা, যা, যা। তোর কটাই উঠি অইছে, তুই হে রক্ত দিব, তুই যাইরে তার বাড়িত যা, গিয়া রক্ত লইয়া আয়। তোর জয় কয়লা রক্তর দরকার, রক্ত লইয়া আয়। কিন্তু চাইস মতই, তুই আমার সুমির বায় নজর দিবি না, কারণ তোর মাঝে দোষ আছে, বুঝছস নি? তোর কুনজর, তুই অইলে গি লাউটা, খবিস। অত্তরে মনাই, তুই আমার মনর মাঝে বড় কষ্ট দিলাইলে। হ্যাঁ। কষ্ট, বিরাট কষ্ট পাইছি আমি। ও কষ্ট তো নে কইরাম। তোরে লাইনের মাঝে দুইটা বাড়ি উঠতে আছিল বেটায়, মারলো না কেনে? তোরে মারার দরকার আছিল। হুন, আমি তোরে পিটি দিমু। কিতা লাগে? আমি তোরে পিটি দিমু, যা গি। হুন, মতইরে পিটা তো সহজ নায়। মতই টেকনিকে যে চাকানো বাঁচি যান, বুঝছস নি? মতই টেকনিকে তোরে মাইরে গেমু কেমনে তুই বুঝতে নায়। এ রে মতই রে। ও মতই, কি উরুতাইন তোর হাল বুঝছস নি? খরাপ ওর খরাপ তুই ভাই। এ, খারাপ নি রে। ও রে, ও বাজার করতে চাই। ও ভাই, ইসুন আমি একটু আগে বেচছি। ওই বেচছস তো? ইনো কত টেকার মাল আছে দেখ চাই। ও ভাই, ইনো তো 1100 টেকার খরচ। কেনে? আচ্ছা দি, তে 100 বাদ, 1000 দিলেই, আর রাখিলা ওই জাগা মতো। ইতা কিতা কও বা? বেচা মাল কেনে ফিরত নিতাম? কেনে, কেনে, কেনে? মাছআলায় মাছ ফিরত নিল, মুরগিআলায় মুরগি ফিরত নিল, তরকারিআলায় তরকারি ফিরত নিল। তুমি আমার নবাবর ফুয়া ইলা কই থাকি, ইগুন ফিরত নিতায় নায়? আচ্ছা যাও, দিরাম। জীবনে ইলা মাল ফিরত নিছি না। আচ্ছা, যেলা দিবার দিলাও, বুঝছো নি? আসসালামু আলাইকুম কটাই চাচা, কিতা অইছে? ওয়ালাইকুম সালাম, কুনতা নায়? দেখো চাইন ভাই, একটু আগে দিলাম মনাই ভাইরে মাল, এখন তাইন আইনা দিরা ফিরত। ঘটনা অইছে গিয়া, অউ যে বাজার দেখরায়, অখান নিয়া মনাইয়ে আমার বাড়িত দিছে। আমার কথা অইলো কি, তার দেওয়া বাজার আমার বউ হুরুতারে আমি কেনে খাওয়াইতাম রে বাবা, কোথায়? হে বাজার নিয়া দিলো, আপনে আবার আইনা বেচিলিরা, বুঝলাম না। হে আমারে দয়া দেখার। এরে হুনো চাই, আমি কিতা কেউর দয়ায় বাঁচতাম নি রে বাবা, কও চাই? দুনিয়াত আমি একমাত্র কটাই, মরি গেলে কুনু আরাইবো নি বেটা। আচ্ছা, বুঝছি, আপনে খাইতা নায়, তে তো তারে নিয়া ফিরত দিতা, ইনো আইনা বেচরা কেনে? আরে বাবা, বাজার ফিরত দেওয়া তো নানি কিলা লাখান লাগে নানি বেটা। এর লাগি কইরাম বেচিয়া টেকা লইলে, টেকা তার মুখর উপরে, তার বাপর মুখর উপরে, তার বুনিয়া। ও আচ্ছা, আত্মসম্মান থাকা বালা, আত্মসম্মান ছাড়া মানুষ বাঁচবো কিলা? ওই, ওই, ও আত্মসম্মানর লাগি তো বেচরাম বেটা। দুনিয়াত আমি একমাত্র কটাই, আত্মসম্মান খুয়াইয়া মরি গেলে কুনু আরাইবো নি বেটা। আচ্ছা, কটাই চাচা, তুমি যে একটা বালা মনো করো, ওটাও করো, তে যাই গি? আচ্ছা, যাও, যাও। কই বেটা, টেকা দিতে? আরো দিরাম আমি। ও, দিলা, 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 মনা, দিলা, দিলা। তার পয়সা তার মুখ। প্রেম কইরাছি তুমি আমি, প্রেম কইরাছি তুমি আমি অতি গোপনে, সে প্রেম জানলো কেমনে, লোকে বুঝলো কেমনে, সে প্রেম জানলো কেমনে, লোকে দেখলো কেমনে, প্রেম কইরাছি তুমি আমি, প্রেম কইরাছি তুমি আমি অতি গোপনে, সে প্রেম জানলো কেমনে, লোকে বুঝলো কেমনে। ও মন্তাজ ভাই, তুমি তো ডেইলি ডিজনো বইয়া গান গাও, আর আমিও সুন্দর লাগে দেখিয়া হুনি। তুমি জানো নি, মনাইয়ে প্রত্যেক দিন আইয়া আমার লগে খেট খেট করে। কেনে তুমি ইনো বইয়া গান গাও? মানষে কিতা না কিতা কইবো আমারে। ইয়া মালিক, মনাইয়ে খেট খেট করতো কেনে? আচ্ছা রে গো ভাবি, এখান কথা হুনো চাইন। আমি আই আমার যাওয়ার জাগা নাই। আমার ও মাইজি, ও মাইজি। কিতা বেটা? কিতা বা? তুমি কেনে কিতা? তোমারে 100 দিনে উঠিয়া কইলাম না নি? তুমি আমার বাড়িত আইতায় না, আমার বাবা কুনদিন মরছইন টের নাই মেম্বারি। তুমি আমার জুয়ান মার কাছে তুমি ডেইলি ডেইলি যাও, আস্তা কুনদিন কওয়া যায় না। আমার মাইজি তোমার বিমা হাপ নাউজুবিল্লাহ, নাউজুবিল্লাহ, বেটা, আমার কথা হুনতে তুই নেগেটিভ মাইন্ডে নিস না। তোর বাপর লগে আমার খাতির, তাইন আমার বন্ধু আছলা, ও খাতিরে আই রে বাবা। ব্রেক, মাইজি, বেটা লগে তোমার কিতা? ইয়া, আস্তাগফিরুল্লাহ, ইতা কুনতা নায় রে বাবা। তাইলে ডেইলি ডেইলি বেটা কেনে বাড়িত আয় গো, ইতা তো ইতা বাদ দিনিস, মাইনষে বাদ কইবা নি, বদনাম তুলবো। তুমি লাড়ি বেটি, আমার বাপ মরি গেছে, তুই কথা করতায় রে, কোথায় মাইজি? অত উত্তেজিত অইস না। ও মনাই, কুন জাগা তুরা খাইয়া আইছত? তোর উলুস তাইলে লাগের তো কানো কুন ফেস লাগাইয়া আইছত? আমারে আন্তাজি সন্দেহ করে, তাইন আমার ভাবি, বড় বইন, বুঝছো নি, মার সমান। ও মুরব্বি, তোমার মুখখান তো অফ করো, মুখখান তো অফ করো। মাই গো, আজকেও গেছলাম কটাই মিয়ার বাড়িত, সুমির লাগি তুরা বাজার করিয়া। কাইলকু রাইত কইলো আনি তারা উপাস। ও আল্লাহ, বাজার কিনতে নু সমঝে দিতাম পারছি না, বেটা আইয়া আজি বাদে নালে বাগালে আইছি গো মাই, দুদিন ভাবো জুড় না থাকতো, তাইলে আজকে তোমার ফুয়ারে ডাইরেক্ট মার্ডার করি দিল বেটা। ও মনাই, একটা জিনিস আমি বুঝি না, বেটা যখন তোরে বালা পায় না এবং তারপরে যখন তোরে বিয়া অইতো না, কেনে যাস রে বাবা তুই তার বেটার বাড়ি? হায় রে গো মাই, ইতা কিতা মাতো গো তুমি? আমি তো প্রেমর ভিখারি গো, সুমির প্রেমর ভিখারি। আমি এই সুমিরে না পাইলে তুমি বুঝো না, আমি রাইত ঘুমর মাঝে অনস্তিন হুনো নাই, তুমি ঘুমর মাঝে যে কও আমি ভিক্ষুয়াই, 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 ইয়া কিতা কই জানো আনি? সুমি, ও সুমি, ও সুমি, ওতা কও। ও আজ্ঞা, ও কেস নি, কুনু সমস্যা নাই বেটা, নাথিং টেনশন। আমি কটাই মিয়ার লগে, মানে কটাই ভাইর লগে মাতিয়া নানি, ই কেসর নানি ডিসমিস করিয়া দিলাম। আমার উপরে ভরসা রাখ। বাবা, মুখখান তো অফ করো, তোমার ঘন ঘন প্রেমে বুঝা যার, বুঝছো নি, কেসকো আছে ইখানো। তুমি কটাইর ফুড়ি সুমিরে আমার লগে জুড়া মিলাইয়া দিবার বাদে উঠিয়া কইবা মনাই, তোমার উপকার আমি করছি, তোমারও বাপ নাই, তোমার মাই অইলা গি লাড়ি বেটি, তাইলে চাচা অইলাম গি লাড়া। তোমার মারে দিয়া আর চাচারে দি বিয়া খানতা দিলাও, না নি? ইতাত আমি নাই। গোলামর বাচ্চা, ইতা কিতা মাতো? তে কিতা মাততাম গো? কিতা মাততাম? বেটা রেডি রেডি কেনে আমরার বাড়ি? কিতা লাগিয়া আয়, হ্যাঁ? তোমারও শরম করে না? তোমার উপযুক্ত ফুয়া বিয়ার বয়সী, ও বা চাচা, আমরার বাড়িত আইও না তুমি। কোন দরকারে আওয়া, হ্যাঁ? আমার বাপ মরি গেছইন, অত প্রেম কেনে আমার মার লগে? বিষয় কিতা? কেস কো, নানি? অইছে, মুখ বন্ধ কর। ইয়াল্লা, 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 দুয়াই আল্লা, দুয়াই আল্লা, খোদার গজব পড়ি যিবো আল্লা রে, রে বেটা, ইতা সন্দেহ করিস না, ইতা নিয়তে আমি আইছি না, ভাবি। কইতলাম নানি, আমার টেনাই ভাইর নানি, যত ইলিম আছে নানি, সব ইলিম তাতাইন দিয়া গেছইন গি, যত মাথা নগুণ্য আছে নানি, হকল খানি হে অখন ফুরাইলার জাপটাইয়া, বাবা রে, বাপ আনমান ফুয়া অইছে, খারাপ নায়, ভালা অইছে বেটা। ওবা, কথা আছে আনি। গাছে গুটা, বাপে বেটা, মায়ে ঝি গাইয়ে ঘি। আমার বাপর এখান আমি অইতাম না, তোমার ফুয়ার এখান অইতাম নি? এক কাম করো। তোমার লাঠি টোকা দেও। ভাঙছে না রে। বা দেও না। না, না, দিও না, দিও না, তোমারে পিটি লাইবো। ইটা গো মাইজি, অত লেটলেটা প্রেম, বেটারে উঠিয়া লাঠি ইটো না, বেটারে পিটিলে মাইজি। এর মানে তো অইলো গিয়া কেসকো আছে। ও মাইজি, এর মানে তো কেসকো আছে, বেটার লগে কিতা কইতে? আচ্ছা, ও না, কোন মাত মাতছ কেনে, কছাই? আমার মাথাত কসম খাও। ও হুনো, ও কসম করি খাইয়া কইরাম রে বাবা, আমি তো কুন্তা না যেতা বুঝরে। তাইলে বেটা কেনে আয় গো মাইজি, ও তুমি চাও খাবাও নি? মুটেও খাবাই না, দুধ চিনি আনছস নি, চা খাবাইতা। তাইলে বেটা কেনে আয়? বেটা তোর বাপর খাতিরে। ও আল্লাহ, বাপ নাই তে তো কয়বরো যাইতো, গিয়া ওখানো গিয়া গান গাইতো বইতো। ই তোমার কাছে আয় কেনে, জিন্দা বেটির কাছে? আল্লাহ মাবুদ, ও নাই রে বেটা। হ্যাঁ? ওই জি, বেটা গেল কই? ওই যে, এরে মন্তাজ। মরকির ফুয়া তোরে পিটিমু কুনানো পাইলে। পাইলে পিটিমু, দেখছো? তুমি আমারে কইলা না কেনে? তুমি কইলা না কেনে? তুমি ঘরো যাও, তুমি ঘরো যাও, মাইজি। আচ্ছা, হুন। ওই তো, আমারে চিনার, আমারে চিনার। বাবা, মানে, জবান গেল, গোলাম বাচ্চা। কোথায় গেছেন গুলাম হাঁটাইলি? গুলাম হাঁটিয়া দিতা হতো। আটা থুয়েছা, আটা থুয়েছি। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। কিতা খবর মিস্টার মন্তাজ আলী? ও তো ভালা আছি, তোমার খবর কিতা? যে কাম কাজো কুনটাত লাগলায় নি? কাম পাইলে না লাগতাম, আমার যোগ্য কুনু কাম পাইলাম না। তার বাদেও সংসারো খুব টানাটানি। সংসারো টানাটানি যখন নানি, তে অততা তুকাইতা কেনে, যেতা পাইতা অতা কামো লাগি যিতায়। না, না, তার বাদে তো বুঝিয়া লাগতায় বা। ও মন্তাজ আলী, তোর সন্ধানে আছে নি কুনটা? মাল মিলবো নি বেশি? পয়সা বেশি না কম ইখান আমি জানি না। ওই যে আমরার গাঁওর আফজল, হুনছি তার ফ্যাক্টরিত একজন মানুষ লাগবো। ইস, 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 এরে, আফজলর লগে তুমি একটু আগে দেখা অইছে। আমি তো আগে জানলে তারে জিকাই নিলাম রে। এই, কাম কিতা? একটু বালা কাম আছে নি? না বা, তার লেবার এগু আছিল, ওগুর বুলে নানি আত কাটিলিছে। ও ওগুর জাগাত নানি মানুষ একজন লাগবো। হামাই যাও ফ্যাক্টরিত, সংসার তো এমনু চলবো। না রে ভাই, ইতা রিক্সর কাম বুঝছো নি, এগুর আত কাটতে আমার আরো কিতা কাটি লইবো বুঝছো নি? দুনিয়ার মাঝে আমি একমাত্র কটাই, আর কুনু দুনিয়াত আইবো নি? ও বুঝছি, বুঝছি, ও বা, আত যেগুর কাটছে নানি, ইগুরে 10 লাখ টেকা ক্ষতিপূরণ দেওর। তোমার যদি কুনু খুঁত অয়, তোমারে অত দিব বা, দেখো চিন্তা করি। কিতা কইলে মন্তাজ আলী? 10 লাখ? এক আতো লাগি 10 লাখ নি রে মন্তাজ আলী? ওই, ওই, তার চিকিৎসার সব খরচ দের হে, বুঝছো নি? আর ইটা তো নানি অ্যাক্সিডেন্ট, আর সেইফে কাম করবায়, সেইফে কাম করলে কিতা তোমার ইতা অইযিবো নি? কাটলে কাটি যাউক, কেনে? আল্লায় তো দুই আত দিছে, এক আত কাটলে কিতা অইলো, বুঝছো নি? আইজও আমি আফজলর লগে মাতমু। তে মাতিয়া দেখিও, আর সাবধানে কাম করিও, আর ইতা বিল্ডিংর কাজ রে বাবা, রিক্স আছে। দূর বেটা, না, এই রিক্স না থাকলে তো ক্ষতিপূরণ দিত নায়, বুঝো না কেনে, রিক্স থাকা বালা। ও কিতা কও বা, আত কাটিয়া টেকা পাওয়ার আশা কররায় না কিতা তুমি? দূর বেটা, এমলা আত গেলে আমার যাইবো, তোর কিতা যাইবো, বুঝছো নি? দুনিয়াত আমি একমাত্র কটাই, মরি গেলে কুনু আইবো নি? ইয়া, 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 ইয়াল্লা, ইয়াল্লা, অত লুভ, অত লুভ, কুনু কাম করিয়া খাইতো না। ইয়াল্লা, আসমান থাকি টেকা আইতো আর গপ পারি খাইতো। ইজাত লুভি মানুষ আমার বাপর বংশে উঠেছে। আচ্ছা, একটু, ও, আচ্ছা। কে? মতই না। কিতা রে মতই? তুই কিতা লাগি? ওগো চাচি আম্মা, কটাই চাচা কইছলা আমার খালারে রক্ত দিবা গো। তখন তো বেটায় তুকাইয়া পাইরা না গো মাই। আল্লাহ, হুনরায় নি মাত। আম্মা, ও হুনছো নি? আব্বায় বুলে রক্ত দিবা। অয়, হুন রে বাবা, তোর চাচা দিতা রক্ত। খাইয়া কাম নতা বিশ্বাস করি বই থাকছস। এক ফুটা রক্তর বিনিময়ে 1000 টেকা নোট একটা করি দেওয়া লাগে। পারবে, বছর অইবো ইগুন দেওয়া। আর হুনো, যে রুগীর লাগি রক্ত নিতা, কিমান দেখার রক্ত নেওয়ার আগে আগে তাইন মারা গেছইন। আমার আব্বা কুনু সময় রক্ত দিতা না। কিতা যেন মাতো গো মায়ে? ইয়া, কটাই চাচার লাখান মানুষ অইতো পারে নি বেটি, হ্যাঁ? বেটা কত মানুষর রক্ত দিছইন। তোমার তান একটা দুষ রে গো মাই। ঘরো থাকিয়া বেটারে চিনো না, বেটা কি বালা মানুষ জানো? ইয়া আল্লাহ, মতই ভাই, তুমি যে কিতা মাতরায়, আমি ফুরি অইয়া আমার বাপরে চিনি না, আল্লাহ। না, হে চিনিয়া বই থাকছে, রক্ত দিছইন কত মানুষরে। তাইন মুখে মাতিয়া, রক্ত, কইলজা, গুর্দা, kidney, heart, liver, আমরা 10 বার দিন দিনো, আর গাঁওর মানষে তো দিন কতবার তার সামনে, বালা চিনছো তুমি। মাই গো, ন, ইতা অততা হুনাইয়া লাভ নাই আমারে, বুঝছো নি? তাইন কই থাকইন গো মাই, কুন জাগাত গেলে পাইমু, ঠিকানাটা আমারে দিলাও, আমি যাই। ইয়া আল্লাহ, মাবুদ, আমরা কিতা আব্বার লগে লগে সব 24 ঘন্টা থাকি নি? আর হুনো, যাও, তোমার যেহেতু অত বেশি দরকার, আমার মনে হয় তুমি ও বাগানোর সাইডে গেলে পাইলাইতে পারো। দূর বেটি, কিয়ার বাগানোর সাইড? তানরে কুনানো পাইতায় নায়। রক্ত না নি, তোমারে যদি ও মাথাত দেখইন, রক্ত তো দিতা তাইন। হো মাথা বাইরে দূর, তানরে পাইতায় না রে বাবা। তোমার আল্লাহর দোয়াই, ইতা আশা ভরসা তুমি ছাড়ি দেও। আর না রুগীরে মারবায়, তুমি রুগীরে মারবায়। হ্যাঁ, আমি আশা করি আইছি। বেটায় আমার আশা নিরাশা করতা না। ইয়া আল্লাহ। আমরার থাকি বেশি তুমি চিনো নি? আচ্ছা, পাইলাই গো, পাইলাই, পাইমু। আমার কথা চালার মানুষ তো পারে না, আমি জানি। না পারে না, যাও, তুকা গিয়া। তার রুগী গো আজকে মরবো। তার রুগী মরবো। আমি তো কইয়া দিলাম, আম্মা, আমরার থাকি তাইন আমরার আব্বারে বালা চিনো। দেখাই না, আমরা বলে চিনি, আমরা হে চিনে, হে চিনে। যে সময় এক ফুটা রক্তর বদলা তোর বাপে কইবা টেকা 1000 1000 করি পকেট থাকি বার কর। ও বালা হে বুঝবো, বালা মানুষ কারে কয়, আর হে কিতা কইতে। সোনার চান, কত সুখে আমরা আমরার বাপর লগে আছি, তুমি কেন জানতায় না, বুঝছো? পাগল দিয়া মিলাইছে মেলা, ভাবি তোমার দরবারে সব পাগলের মেলা। ভাবি, ও ভাবি, ভাবি। ও ভাবি। হাজু, হাজু। তুই বেটা কোন মাতিস না? ও ভাবি। ভাবি। ও ভাবি। ইটা রে হারার বাচ্চা। ইয়াল্লা, ইয়াল্লা, এ রে, এ রে, এ গো মাইজি, গো মাইজি, গো মাইজি, চুর ধরছি। গো মাইজি, গো মাইজি, গো মাইজি, গো মাইজি, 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 গো মাইজি। আচ্ছা, এটা কিতা আরম্ভ করলে তুই? কই জানি? মাইজি, বালা বালা বেটারে জিগা করিলাও, ই বেটা কেনে আবার আমার বাড়িত আইলো, মাইজি জিগা করিলাও। আনে direct murder, direct murder, যা, দাঁড়াই যাও। ও মন্তাজ ভাই, ও একটু আগে তুমি বেইজ্জত অইয়া গেলা, ইবার কেনে আইলা কও চাই? ফেফড়া কুত্তা। তুমি আমারে কালার বানাইরায় নাকি আমার ফুয়ার গেছে? না গো ভাবি, ইলা কুনু নিয়তে আইছি না, বুঝছো নি? আমি আইছি তারে চাকরির একটা খবর দিতাম, বুঝছো নি? এমন বাটে ধরছে না নি, বুঝা গেছে আজরাইল আলাইহিস সালাম আইছইন, একবার ডাইরেক্ট আমার গলাত ধরিলছে গুলামর ফুয়া। এরে মাইজি, ওবা, ও অন্য গেলায় তুমি আমার বাড়িত কি এটুকু চাকরির কথা কইলা না? ইবাদি কি আছো কেনে? মারমু একটা কি তন্নার মাঝে। ইয়া আল্লাহ। বালায় বালায় কইরাম, আগলোস বাড়িত থাকি বাড়ি অইয়া যাও। জীবন জিন্দেগি আমার বাড়িত যেন সিটে ঘাটে দেখি না। আর নাইলে ইবাদি খালি যাই বেটা। ও মাইজি বেটা, ও মাইজি বেটা, তোর বাবা আমার বন্ধু গুলামর ফুয়া। ও মাইজি রে, ও বেটার উল্টা পাল্টা মাতো না, আগলোস যাইতো কি আর নাইলে কিন্তু আমি দড়িও বিয়া দিলাম। আস্তাগফিরুল্লাহ, মাফ করো। ও মন্তাজ ভাই, তুমি যাও গি রে, বাবা, আমার আর কালার বানাইও না। এই, এই, মন্তাজ, অনো খাড়া। তোর মায় যখন আমারে দিলাইলো বিদায় করি, তে তুই আবার ডাকস কেনে গো, সুবি সদরির ফুয়া? বাবা, হাছাই মানে কইছেন, আমার মাইজিয়ে তোমারে চিঠি কতখান দিছে, নকশাল দেও। মনাই, কিতা, কিতা মাতস তুই? ওগো, তাইলে কিতা মাতিতাম? কিতা মাতিতাম? ও বেটারে তো বুয়াইলাই। ফুয়ার গালো সরি, তাইলে বেটা কেনে তোমার কাছে বারবার? কিতার লাগিয়া? আমার কিতা মান সম্মান নাই? আমি কিতা মানুষর সামনে যাইতাম নাহি? মানষে যদি দেখে আমার বাড়িত আমার মাইজি একলা, জুয়ান বেটি, আমার বাপ মরি গেছইন, আর মন্তাজ বুড়া আমার বাড়ির আশপাশে খালি চক্কর দে, তাইলে মানষে অত বড় সামনে হান তুলবো, আমার মান ইজ্জত রইবো, আমার বাচ্চা মারা সমান অইযিবো বেটি। আমার কিতা মান সম্মান নাই নি? তুই আমার নামে তোমরা বদনাম তুলবে। তাইলে বেটারে বালা বালা কই দিতে পারবি। ভাবি, বাদ দিল রে, ফুয়া যখন নানি অত বড় অপবাদ দিলে যে তার জিন্দেগিও তোমার বাড়িত আইতাম না, আমি ওটা নাই ভাই খাতিরে আইয়াছি। আমার হুরুমান থাকি তার লগে আমার একটা সম্পর্ক, ও সম্পর্কে আইলে গো ভাবি, আস্তা জীবনে তো আইয়া গেলাম, কোনোদিন বাদ কোনটা পাইছো নি? যেহেতু ফুয়ায় বাদ পাইছি, আর জিন্দেগিতে আইতাম না, গো বোন, যাইরাম। হুনছস নি বে গুলাম বাচ্চা? কিতা কইয়া গেছইন? হুনছস তো? বালা করি কানো হারাইয়া রাখিস। কিতা অইছে? তার লগে আমার সম্পর্ক কিতা বুঝছস তো? চিন্তা। ভুল করিলাম না। অইছে যে ভুল অইলে ভুল, না অইলে নাই। হাছাত তো অইতে পারে, ভুলত তো অইতে পারে। এখন ভুল করিয়া থাকি বেটারে পাইলে মাফ চাইলে ভুল। দেওয়া যায়, দিতাম না, এক চক্কর বাড়ে। ও আব্দুল, আমি তো তোমার কাছে যাইরাম রে বা। ও যে তুমি কাম করাইরায় অনো। সালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। মানে, কিতা অইছে, কুনু অত পেরেশানিত লাগে কেনে? পেরেশানিত বলতে তোমার কাছে আমার জরুরি দরকার। আচ্ছা, কও চাচা, কউক্কা কিতা দরকার? না, কইরাম ওই যে তোমার ফট্টরি, ও ফট্টরিত বুলে নানি, মানুষ একটু আত কাটি গেছে, নয়া লেবার লাগবো বুলে। জি অয় চাচা, অসাবধান অওয়ায় আত অখান হামাই গেছে মেশিনর ভিতরে, আস্তা আত কাটি গেছে। এখন ই জাগাত নয়া একজন লেবার লাগে। ওই, ওই, তে আমারে নেওগি চাকরিত, আমার চাকরির বড় দরকার রে বা, বুঝছো নি? আমার সংসার চলের না। আপনে হাছাউ কাম করবা নি চাচা? কইলে বেতন কিন্তু বেশি নায়। দূর ও বেটা, অউক বেতন কম, সমস্যা নাই রে। আত কাটা বাবদ বুলে 10 লাখ টেকা দিছো, ইখান হাছা নি? জি অয় চাচা, 10 লাখ ক্ষতিপূরণ দিছি, তবে আশা করি ইলা আর অইতো নায়। ই কিতা কও বেটা, কিলা আর অইতো নায়? আর দিতায় না নি ক্ষতিপূরণ বাবদ? না, না, ইলা আর অ্যাক্সিডেন্ট অইতো নায়, তবে আমরা আরো সচেতন অইমু মেশিনর ব্যাপারে। হ্যাঁ? আত কাটার মেশিন বদলিবা না কিতা? না, না, নিরাপত্তার ব্যবস্থা আরো বাড়াইমু, যাতে ইলা আর না অয়। আপনে নিশ্চিন্তা থাকতা পারইন। না রে বো, তে আর ই কামো গিয়া আমার লাভ নাই। মানে বুঝলাম না কটাইচ্চা। না রে বাবা, এ রে, ইতা বড় কষ্টর কাম। কাম করিয়া যুদি মরি যাই, আর কুনু দুনিয়াত আইমু নি? দুনিয়াত অইলাম আমি একমাত্র কটাই, বুঝছো নি? কাম করিয়া মরি গেলে আর আইমু নি রে পুত? ও আচ্ছা, আচ্ছা। তে আমি আই কটাইচ্চা। আচ্ছা, যাও রে বাবা। আর তো পারতো নায়, পয়সাও পাইতাম নায়। আমি একমাত্র কটাই, মরি গেলে তুমি আইমু নি? ও কটাই চাচা। হ্যাঁ? তা বা, আস্তা গাঁও জুড়ি তুমারে তুকাই, তুমি অউ জাগাত নি খাড়া? আমারে তুকাইরে নি? তুকাছ কেনে? টেকা পয়সা দিতে নি? না বা, তুমি কইলায় নি আমার আত্মীয় স্বজনরে রক্ত দিবায়। আস্তা গাঁও জুড়ি তুকাইছি রে বো, তুমারে পাইছি না। ওই, ওই, তো টেকা পয়সা দিব নি কেন বুঝোস নি? না বা, টেকা দিতো কেনে রে বো, কটাই চাচা, বুঝলাম না রে বা। ও সোনা মাই, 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 বেমুনাসিবর, হে বেটা, আমি যে রক্ত দিমু, আমারে কিতা খুশি অইয়া টেকা পয়সা দিতো না নি? ও বাজান রে, ইটা তো রক্ত বেচা নায় বা, ভালোবাসা তুমি রক্ত একজনরে দিতায়, ভরপুর টেকা পাইবো নে রে বো। না রে বাবা, অত ভালোবাসাবাসির দরকার নাই, বুঝছো নি? আমার শরীলে এমনেউ রক্ত কম, বুঝছো নি? আমি দুনিয়াত এক কটাই, মরি গেলে কুনু আর আইমু নি? ও কিতা কও রে বা কটাই চাচা, রুগী অপেক্ষা করে রে বা, আইও, আমারে ঠেকাইও না রে বা। ও বাবা রে, দরকার লাগে অইন্য কুনুগুরে তুকাইয়া বার করিলা, বুঝছো নি? আমি যুদি রক্ত শূন্যতায় মরি যাই, বুঝছো নি? আমার বউ হুরুতারে তুই পালবে নি গুলামর পুয়া, বুঝছো নি? দুনিয়াত আমি এক কটাই, মরি গেলে কুনু আইমু নি বে? কটাই চাচা, টেকা এত নাই করি মন ঘুরাইলে রে বা। তুমি মানুষ নায় নি বা? কেনে? আত পাও চউখ মুখ আমার। আমি মানুষ নায় তে কিতা করি থাকি জানতে থাকি। ওরা ভালো। ছি, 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 ছি। টেকার লোভে আর বেটা মানুষ রইছে না, অমানুষ অই গেছে। ধুর, ইয়া, ইয়া, ইয়া। কসম চাইলে দিন কটাই বিজানরা। মানুষ ঘরো তো নাই। ও সুমি, ও সুমি, ও সুমি, ও সুমি, তুমি কোথায়? কোথায়, কোথায় তোমার ঘর? কিতা অইলো? মুখ ইখান একবারে সেমা অই গেল, বুঝছো কিতা? কোথায়? কিতা অইলো তে? মাতো না দেখি। কিতা অইছে কও? না, মনটা আমার বালা না। কেনে? তুমি জানো নি মনাই ভাই, আমার জন্মর বাদ থাকি যে আমি অত বড় অইছি, একটা দিন আব্বায় আমার লগে, আম্মার লগে কুনু সময় সুন্দর করি মাতছইন না, খালি বাদ ব্যবহার, খালি বাদ ব্যবহার, গালাগালি, ইতা মানে কওয়ার মতো না। ইতা কিতা কও? কটাইচ্চারে অত বালা মানুষ মনো করতাম, খালি জানতাম বিচারা গরিব মানুষ, টেকা পয়সার প্রতি একটু লোভ, কিন্তু ঘরর মাঝে যে চাচির লগে তুমার লগে বাদ ব্যবহার করইন, দুর্ব্যবহার করইন, ইখান তো জানতাম না, হ্যাঁ? মানুষর উপরর চেহারা দেখিয়া জাজ করা ঠিক না, তার ভিতরটাও দেখা লাগে। ও তো আম্মা আইজ ভাত তরকারি লইয়া ডাক দিরা তানরে, আর তাইন এমন একটা ব্যবহার করছইন আম্মার লগে, আমার নিজরও বাদ লাগছে। হায় রে হায়, বুঝছি, বুঝছি, বুঝছি। আচ্ছা, মনো করলাম তারা জামাই বউয়ে লাগছে, দরবার করছইন, ডেগে ডেগেও লাগে, জামাই বউয়ে লাগবো, এগু স্বাভাবিক। তারা আবার সমাধান অইবো, মিল অইবো, মহাব্বত অইবো। ইখানো তুমার মুড অফ করার কারণ কিতা? সুমি দেখছো আনি, একদিন আমরার মাইর লাগি যে এশার 8টার সময় মাইর লাগে, মাইর শেষ অইছে ফজর বাদ অইন, তারপরে মাইর শেষ অইন না, এক লাগালাগ 3 দিন থাকে। ও তো, আম্মারে দিলাইরা আমার বাদ লাগবো না নি। আর আমি একটু মাতছিলাম করি, তাইন আমারে এমন বাটে কুদাই আইছইন, লাগে আমারে জানে মারি দিবা। ওই রে ফুল, মানুষটা খালি টেকার পাগল, টেকা ছাড়া কুন্তা বুঝে না। আস্তাটা জীবন সংসার চালাইছে ঠেলাইয়া ঠেলাইয়া, একটা কাম কাজও আমি তানরে লাগাইতাম পারছি না। ইখান তো গো চাচিজি আমরা দেখরাম, আমরা হুরু থাকি টেম্পল থাকিও দেখরাম, কটাইচ্চা যে বেকার জীবন যদি কাম কাজ করছইন না, ইখান তো আমরা দেখিয়া আইরাম। তবুও দুখ আছিল না রে বাবা, কাম কাজ করইন না, কত মানষে দুনিয়াত কাম কাজ করে না, আতুর লুলাও তো আছইন, ঘরো বইয়া খাইন। মনো করিলাম আমার জামাইয়ে কাম কাজ করইন না, আতুর লুলা। দুইটা মুখর বুলি কি তাইন আমরার লগে বালা করি মাততা পারইন না। ফুরিগুতারে কি একটু বালা করি তাইন মাততা পারইন না, মায়া করি মাতাইতা পারইন না। আমার লগে একটু বালা ব্যবহার কি তাইন করতা পারইন না। মনাই ভাই, খুব বেশি দুখ লাগে তখন, যখন আর চাইর পাঁচটা বাপর লগে আমার বাপরে মিলাই, তারার বাপ কিলা আর আমার বাপ কিলা। একটা দিন সুখে শান্তিতে আমার আব্বার লগে আমি কুনুদিন মাততাম পারছি না, খালি ডর আর ডর আমার ভিতরে। কুনুদিন হাসি মুখে তার লগে মাততাম পারছি না। চাচি গো, কিতা কর? সবর করিলাও, ইখান মনো করিলাও তুমার নসিবো আছে। আর সুমিরে বুঝাইও, সুমি পারে না যত তার পরেও তুমার বাপ। আর দেখি আমি কুনু কিচ্ছু করতাম পারি। মনাই, দেখিস রে বাবা, তুই আবার চাচারে ইগুন কই দিস না গিয়া আবার মায়া করিয়া যে আমরা যে ইতা কইছি। যদি তাইন হুনইন, আমরা ইতা মাতছি তোর লগে, তে ঘরো আইয়া যে কিতা করবা, ইতার কুনু হিসাব নাই। আসলে ঘরর বদনাম তো কেউর কাছে কওয়া ঠিক না। তোরে আমি খুব মায়া করি, এর লাগি তোর কাছে আমরা কই দিছি। না গো মাই, আমি কিতা পাগল নি? বেটার কাছে ওতা কইয়া পাগল উছলিয়া দিতাম আমি? চাচি গো, আমি মনো করতাম কটাই চাচারে, এমনে মানুষ বালা আছইন, অত গরিব মানুষ, ওতার লাগি টেকার প্রতি লোভ বেশি। কিন্তু অখন দেখরাম ইতা মাত কথা হুনিয়া, বেটার কাছে তো মনুষ্যত্বও নাই। অইছে মনাই ভাই, আর সামনেও তো মাত বাড়ানি। আর আখতা যদি তাইন দেখইন তুমার লগে আমরা ইতা মাতরাম, আর উপায় থাকতো না। যাও কষ্ট করি ঘরো রইরাম, হয়তো ঘরও ছাড়া লাগবো। ইয়া সুমি, ইতা লইয়া চিন্তা করিও না, বুঝছো নি? একদিন দেখবা গো চাচিজি, কটাই চাচা এমনেও ঠিক অইযিবা, বুঝছো নি? ও মনাই, তুই কিন্তু ভুলেও তোর চাচারে ইতা কইস না। আরে গো মাই, আমি কিতা পাগল নি গো? আমি জীবনে কইতাম না। আর অখন যাগি রে পুত, আখতা যদি আইয়া দেখিলাইন তে আর আচ্ছা, আচ্ছা, আমি যাইরাম গিয়া। আমরা যে অত কষ্ট থাকি, কোনো সময় কেউর লগে আমরা মাতি না। আচ্ছা, আচ্ছা, ঠিক আছে। এ যাও। আচ্ছা, যাই, জি, আসসালামু আলাইকুম। আম্মা, আমরা যে অতটা মাতলাম গো, যদি কই দিই। না, কইতো না, কইতো না, তারে বিশ্বাস করি তো। হে আয় যায়, তুই চিনস না নি তারে। আইও, কইতো না। ওই বা, ওটা ইচ্ছা, বালা নি বা? আল্লাহ, আমার বালার বাদ দি কিতা করতে? কেন এই ফুয়া মনে হয় আমার একটাই লেগে দোকান। আরে, ও রাগ করে এখানে কিতা আছে? তুমি বালা নি কথা জিকাইলা। লেলাইস না, লেলাইস না। আমার কিতা লাগি খাড়া করছো, আমি জানি না নি। আমার হুড়ি আঙ্গা করতে পারতে হয় না, আমি তোমার কাছে দিতাম না, যেমন না। কেনে বা কটাইচ্ছা? দামান হিসাবে আমি কিতা কম নি? কেনে ইতে না? তোমার সমস্যাটা কোন জায়গাত কও চাই? সমস্যা? আহা। সমস্যা অইলে, একমাত্র সমস্যা অইলে রে হুত টেকা। টেকা রে হুত। টেকার অভাবে যদি আমি কটাই মরি যাই, আমি অইলাম দুনিয়াত একমাত্র কটাই, আর কুনু আইব নি। কটাইচ্ছা, খারাপ পাইলাম তোমারে। এর মানে কিতা তুমি টেকার বিনিময়ে তোমার ফুড়ি বেচিলতায় নি? ব্যাপারটা আসলে ইলা নায়, অইলে আমার ফুড়ি বিয়া করতে অইলে কাবিনও দিতে অইবো টেকা 50 লাখ। পারবে নি? কটাইচ্ছা রে বা, কটাইচ্ছা, আসাইলে বা। অত সামর্থ্য আমার মনাইর নাই, বুঝছো নি? কিন্তু তুমি তোমার ফুড়ি যতখান মায়া করো, এর চেয়ে বেশি আমি তোমার ফুড়ি মায়া করি। আরে বাবা, মায়া কিতা দোকানো বিকে নি, এর হরি যাকে আমার সামনে থাকি আয়। আচ্ছা, খাড়াও তুই। কিতা হইছে? তোমার তো রে বা টেকার দরকার, দামি দামি জিনিসর দরকার, যাতে বেচতে পারো না নি? ও মোবাইল দেখছো নি? ওগুনি দেয় নি? হ্যাঁ? এগু তো বাক্কা দামি লাগে। ওগু দিয়া নিবা, আমার ফুড়ি বিয়া হইলি যায়। না কটাইচ্ছা, মোবাইল তোমারে দিলাইমু, কিন্তু বিনিময়ে তুমি আই আমার একটা কাজ করি যাইতে অইবো বাজান। আচ্ছা ভাই, এখন কিতা করতাম, কোথায় গেছি? কাম অইলো গিয়া বাজান, তুমি বাড়িত যাইবায়। যাই। বাড়িত গিয়া তোমার বউরে ফুড়িরে ডাক দিয়া আনবায়। আনলাম। আনিয়া তোমার ফুড়িরে সুন্দর করি কইবায়, "মাইগো বালা আছো নি?" এর বাদে তাইর মাথাখান তাতে দিবা। ও কাম নি। আচ্ছা, তো তোর লাভ কিতা? আমার লাভ কিতার দায়? ইখান অখন কইতাম না। কাম করার পরে এর বাদে তোমারে কইমু। আচ্ছা, দেখিস রে হুন, কামর বাদে কিন্তু মোবাইল ফিরত নিতে পারতে না। আমি কিন্তু মোবাইল দিতাম না, আগর কথা। বাজান কটাইচ্ছা হুনো, নিশ্চিন্তা থাকো, নিশ্চিন্তা ঘুমা নাকো তেল দিয়া। ই মোবাইল তোমার বাতিজা মনাইয়ে আর নিতা নায়। মোবাইল তোমারে দিলাইছি, কিন্তু কামটা সঠিকভাবে তুমি করি দিও। অইবো, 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 এরে, কটাই মিয়া অখনউ যাইরা, অখনউ গিয়া করবা। কারণ কটাই মিয়া দুনিয়াত একমাত্র কটাই, মরি গেলে কুনু আর আইবা নি। বাবা, হুনো, আমি কিন্তু দূর থাকি, আড়াল থাকি সবটা দেখমু। যুদিন কুনু ভুল দেখি রে বাবা, কামর মাঝে, কুনু গলত দেখি, তাইলে আর মোবাইল পাইতে না, মোবাইল টান মারি আনমু। না, না, কুনু ভুল অইতো না। আচ্ছা, তাড়াতাড়ি কামটা সারিলাই। কারণ মোবাইল ইনো মাঝে বেচার কুনু সুযোগ নাই, বুঝছো? ও দূরই নিয়া বেচা লাগবে, আচ্ছা, যাইরাম আমি। আরে বাবা, কটাইচ্ছা, টেকার লাগি অত মানুষ অইলা। ফুড়ি গুতারে এমনে মায়া করে না, যেমনে মোবাইল দিছি, অখন ফুড়িরে মায়া করে, মোবাইলর লোভে। যাইছেন কই যাও তুমি? বন্ধু আমার পানের দোকানদার, ও বন্ধু রে, বন্ধু আমার পানের দোকানদার, আয় গো মিষ্টি জর্দায় পান খাবাইয়া মন করিলায় আনচান মোর। বন্ধু আমার পানের দোকানদার। আর ওটা দুঃখের গান হুনতায় নি, দুঃখের গানও জানি আমি, হুনতায় নি? কেউ ন। জীবন মানি তো যন্ত্রণা, বেঁচে থাকতে বোধহয় মতর কষ্ট শেষ হবে না। পাঠাইলেন যে নিয়তি, মতর কেন এই দুর্গতি, বেঁচে থাকতে বোধহয় শেষ হবে না। জীবন মানি তো যন্ত্রণা। নো দরকার অইলে তোমার লাগি পানের দোকান একটা তুলিমু, মতো মোটরসাইকেল বেচা। ও কাকু, রাখাইছে আমার কাকু। এ কাকু। কিতা রে? কাকু, কাকু, আমার কাকু। কিতা অইছে? তুই আমারে ডাকস কেনে? ওরা কাকু। যাও নি জানু বেটির বাড়ি উড়ি? না রে বাবা, আরবা করি তওবা করছি, আর যাওরা নায় মন্তাজ আলী। কেনে বেটা? গেলে মনাইয়ে খালি গালিয়ায়, দৌড়াইয়া দে, আমার অইছে কি কিতা জানোস নি? ও তার বাপটা নাই থাকতে আকি যে তুই সময় তারা ঘরো গিয়া গিয়া আমার একটা অভ্যাস আছিল। ও অভ্যাসই রই গেছে রে বাবা, যাই। আমার তো আর কুনুখানো যাওয়ার জাগা নাই, তুমরা তো জানো না। জানি বেটা। বলে, হে বেয়াদবি করিলায় আমার লগে। কিতা বেয়াদবি বেটা? চরম বেয়াদবি করছে, এর লাগি কইছে, আরবার করি তওবা করছে, আর মনাইর বাড়িত যাওরা নায়, জানু বেটির বাড়ি কি? কাকু, তে এক কাম করো, তোমার বাতিজা মতই মিয়া টেকনিকে হুনলে একটা বাতাই। কটাইচ্ছার বাড়ি যাইবা কি? গিয়া বেটার লগে গপসপ করিবা, সময় কাটাইবা। ও গেলে নি আরক বেলেস করে মাতো। ইগুর কান্দাত গিয়া যদি বই না নি, তে লজতর মাত মাতি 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 মন্তাজ আলীর মন বুলাইয়া উঠা কইবা টেকা 5000 দেও। আমার গেছে রে বাবা কুতাইলে অখন 5 টেকা বার অইতো না, হে না নি? হে 5 বছর আগে, আইজ থাকি 5 বছর আগে আমার গেছে 500 টেকা নিয়া থইছিল। এখনো খুঁজলে না নি, একবারে মাত কাটাইয়া আমারে কুন থাকি কুনো লইয়া যায়, মানে মনে করিলা যদি দক্ষিণ বাড়ি মাতি না নি, তাইলে আমারে মাইজালির আরো লইয়া যায় কি মাত কাটাইয়া। ইগুর কান্দাত আমি বড় না, দরকার রাস্তার পেটো বইয়া একে সময় কাটাইলিমু মন্তাজ আলী। বাবা রে, কুনানো জাগা যাওয়ার জাগা নাই। কটাই মিয়া দোকানে সাতায়, মনাই সাতায়, সবে সাতায়। এক কাম করো, আমার বাতিজা, মতই মিয়ার লগ ধরো, আমার লগে থাকবায়। তোর লগে নি? কেনে? হায়াত থাকতো মন্তাজ আলী মোর বা। তোর লগে যাইতাম কেনে? তুই নু অতা খাস, হ্যাঁ? আমারে কানো বাঁচাইবি আর তে 1.5 বছর, 3 বছর জেল দিব পুলিশে। ও ভাই, ইতা খাইতাম হইতাম না রে, ও ন। আমি গান টান গাই, বুঝছো নি? গান টান গাই, গান পাগল মানুষ, গান গাইতে পারো না নি? তে গান গাইতাম পারি না নি? তে গান এটা হুনা চাই দেখি বাদে। তোরে হুনাইতাম কেনে? হুনাইলাও। তুই নু গাঞ্জুরি, তোরে হুনাইতাম। আরে ও গাঞ্জুরি ওই আর যেসা তো গান হইলো আমার একটা প্রাণ। এটা গান গা হুনা বাতি যারে। চলিতে চলন চলে না, দিনে দিনে অবসর। আগের বাহাদুরি আমার গেল কই, গেল কই, আগের বাহাদুরি আমার গেল কই। হুনছস নি? এবলা 60 লাখ আমার, তুই নিয়া যাই আমারে জেলর ভাত খাবাইতে, টেঙ্গা গেলাম। কাকুজি, তে আর আমি দুঃখিত, তোমার লাগি মুই কুন্তা করতাম পারলাম না, বুঝছো নি? তে এক কাম করো, নালে বেনালে ছাটিয়া ছাটিয়া মরো বাবা, মরো। না, না, মরি যিমু। ই তুমি জুরে কইলে যে মন্তাজ আলী মরি যিবা ইলা না। আল্লায় যতদিন হায়াত রাখছইন নানি লকটাইয়া, অতদিনউ বাঁচমু, এর বেশি বাঁচরাম নায়, বুঝছো নি? কাম কাজও করতাম পারি না, কুন্তা না, লারুলার লাখান ঘুররাম আকি, ফুয়া এগু গেছে গি বিদেশ। এক কাম করমু, হ্যাঁ, যাইমুগি, তুমরার লগে থাকা থাকি যাইমুগি ফুরির বাড়ি, অনো কয়েকদিন থাকিয়া আইমু, বালাইলা সময় কাটাইয়া। আর তুমি তোমার ফুরির বাড়ি যাই গি রে বাবা। গান গাওয়া, তাহলে গান গাওয়া যাই গি। প্রেমিকার লগে গান গাওয়া। তে যা, যা, হর তোর গান তুই গাবি, যা, হর, হর, যা। কিতা আমার লগে তো? যা, বিড়িং করা, তোর কিতা আমারে ডঙ্গিয়া পাইলে নি রে? ও ভাই, ও ভাই, বয়স অইয়া আর তো 40-র কান্দাত, প্রেম মনে কয় করিয়া আর তো 42 হাজার খান। কোন দিন মরি যিবে রে চিন্তা? ও বয়সে বিয়া করে, বিয়া করিয়া মরি গা গুলাম। আচ্ছা। ও বেটি, ও সুমি, ওই যে পুত ভাই আউছাই। ও মাই গো, আমার আব্বা নি? আব্বা, তুমিও তো সুন্দর করি ডাকরায় নি। ও, এরে, কিতা করলে রে? ফুটবল না করবি? এরে, তোমার কিতা অইছে? তোমার তাপও ফুরছে নি? না, না, আমার তাপ ফুরছে না। কিন্তু তোমার মুখ কুকড়ো অইল কিতা? তুমি কিতা কুন্তা খাইছো না নি, সোনা? ওই, ওই, আব্বা, তোমার কিতা অইছে বা? তুমি আইজ যত সুন্দর করি মাতরায়, তুমি তো কুনুদিন আমরারে ইলা মাতাও না, আব্বা। ওই যে, ও ভাইয়া, বাক্কা কত দিন ওর আমার ফুড়ির আমি মাথা খানো তাই দিছি না। ও আব্বা, ফুড়ি রে, হ্যাঁ? তুমি কিতা আমারে হাছাউ মায়া কররায় নি? ওই রে ফুত, ইয়া আল্লাহ, তুমি বিশ্বাস কররায় না নি? অখন থাকি প্রত্যেক দিন তোমার মাথা তাই দিন বাবা। এরে গো, তুমি তো হাছাউ কইরায়, আর কুনুদিন আমরার লগে বাদ ব্যবহার করতায় নায়? না, তুই না। অখন থাকি নানি সব সময় তোমরারে মায়া করমু, বুঝছো নি? তোমরার মা- ওরে, বাবা, চমৎকার। চমৎকার অভিনয় করতে পারো, কটাইচ্ছা, এ বা। তোমারে ও আইজকু বিশ্বাস করলাম, কুনু কাম দিলে যে অত সুন্দর করি করতে পারো, চাচা। মনাই, ইলা তো কথা আছিল না, মনাই। মনাই, কিতা কইলে তুই? কিচ্ছু তো বুঝলাম না। কিতার অভিনয়? কিতার কাম? ইনো মাতিস না, ইনো বেজাল করিস না, বাড়ি যা। হায় রে বাবা, কিওর বেজাল? ও, মনো অইছে, মনো করছো তুমিও মোবাইলো আমি নিমুগি। হায় রে বাবা, ইগু তোমারে দিলে, ইগু তুমি নিও গি। কিন্তু যে সুন্দর চাচা, তুমি যে কাম করলা, জানো তো ওর অন্য কিছু দিতাম বা তোমারে। মোবাইল? মনাই ভাই, তুমি কোন মোবাইলর কথা কইরায়? কার মোবাইলর কথা কইরায়? আমি আমার প্রাণ প্রিয় কটাইচ্ছারে একটা মোবাইল গিফট করছি সুমি। বিনিময়ে বিচারে আমার একটা কাম করিয়া দিছে। মনাই, মুখ বন্ধ কর রে ভাই। ইটাই না মাত্র কিতা লাগি? এরে গো, তুমি খুলিয়া কও না ঘটনা কিতা? মনাই, ইতা কিতা মাতে? চাচিজি, তাইন কিতা মাততা গো? বিচারারে আমি দামি একটা মোবাইল গিফট দিছি। গিফট দিয়া উঠিয়া কইলাম, "বাজান, এক কাম করিও, তুমি বাড়িত গিয়া জীবন জিন্দেগি তো বউর লগে আর ফুড়ির লগে জীবনে বালা ব্যবহার করছো না। আইজকু অন্তত পক্ষে মোবাইলটার খাতিরে ফুড়ির লগে এবং বউর লগে বালা ব্যবহার করিও, আর ফুড়ি গুতারে আনিয়া মাথা আনতে আতে দিও।" কিতা কইলে? কিতা গো? ও বুঝি আছিল তোমার মনো। একটা মোবাইলর লোভে, একটা মোবাইলর বিনিময়ে তুমি তোমার বউ ফুরুতর লগে দুই কথা বালা মুখে মাততায়। এ ছিল না, আসলে অইছে গিয়া। চুপ করো। ফুড়িগুতারে মায়া করছিলায় না করছিলায় না, কে বালা আছি। কেনে গো? 2 মিনিটর লাগি ফুড়িগুতার মাথাত আত দিয়া কিতার লাগি মায়া করলায়? কেনে আমারে একটু সময় লাগি মায়া করি তুমি বালা মুখে মাতাইলায়? আব্বা, তুমি ও কিতা করলায়? ও কিতা করলায় আব্বা তুমি? তুমি তো আবার আগর লাখান অই গেছো। তুমি লোভো পড়ি আমারে একটু সময় লাগি মায়া করছো। ছি আব্বা, ছি। কটাইচ্ছা, আমারে উঠিয়া কইছে না। ও নাই, আমার মোবাইল ইগু দিয়া তোর লাভ কিতা? লাভ অক্টাও রে। ও মোবাইলটা তোমারে দেওয়ার খাতিরে তোমার ফুড়ি আর তোমার বউর মুখে একটু হাসি ফুটাইতাম পারছি। দূর বেটা, এবলা আমারে কইবার দে রে বা। আসলে আমি ইলা ভাবছি। কিতা বাপ? হ্যাঁ? আর কিতা? কতটা বছর ধরি পুরুলিয়া তোমার সংসারো আমি পড়ি থাকছি। ও আশা যে হয়তো তুমি কুনু একদিন ঠিক অইবায়। কিন্তু আইজ গো তুমি প্রমাণ করি দিলায় যে তোমার কাছে টেকা সব, মায়া মমতার কুনু দাম নাই। তুমি আট। এই, ও তুমি না খাড়াও। আমার একটা কথা হলো। আর কিতা মাততায় আব্বা তুমি? আর কিতা মাততায়? হাই গো, আসলে ইখান ঠিক। আমি টেকার লোভে অন্ধ। কিন্তু মনাইয়ে যখন আমারে প্রস্তাব দিছে, তখন এক মুহূর্ত লাগি আমার মনো অইছে আমি একজন অপরাধী। অইলে টেকার লোভে আমি আরবারও অন্ধ অই গেছলাম। তে তো ঠিক আছে বা কটাই চাচা, তাইলে অন্ধ অইয়া থাকো, বুঝছো নি? তারা রাখা অনে, তারা দেখো কি? তে তো আর টেকার আমার কুনু দরকার নাই রে মনাই। অউ যে অখন তুলনা কইলে ফুড়ি লইয়া বাড়ি থাকি যার গি, তখন আমার মনো অইছে, এরা যুদি না থাকে, তে আমি টেকা দি কিতা করতাম? তুমি ইতা হাছাউ কইরায় নি? না আবার কুনু লোভে পড়িয়া তুমি অভিনয় কররায়? না তুলনা, লোভ না। অউ নে রে মনাই, তোর মোবাইল, আর লোভ করতাম না। ও কটাই চাচা, তাইলে সংসার চালাইবায় কিলা? দূর বেটা, দরকার লাগে মাটি কাম করমু, বুঝছত নি? দুনিয়ার মাঝে আগে কইতাম একলা এক কটাই না, এখন অইলো গি আমার এক ফুড়ি আর এক বউ, বুঝছত নি? আরাইলে কুনু আর ভাই বোন।